즐거운 일본 독재로구나 애껴조 독재로구나 큰 자식을 유리갖고 작은 놈을 유리오느라 가난이야 가난이야 무슨 소름이 가난이야 어떤 사람을 팔지야 좋아 고자 번실 쪽을 흘리 고기를 바르셨었느니 이 너무 팔짱은 위에도 약국을 따로 먹고 사니 뜨거운 팔자가 또 있느냐 고기를 바르셨었느니 고기를 바르셨었느니 기르렁 기르건 산건소 각산을 떠난 면은 부천섬을 지루신들은 내 맛도 다 갈 거야 기박을 타고 있으며 악국 같다 어제를 말군덩 다만 성만 나오나냐 평양의 어픔으로 남을 어픔으로 유리오르 유리오르 유리오보 유리오른 유리오 Leuten 쭉쬐을 둘러 나도 돼 톡소리를 을지맞고 톡소리를 주어질 허재화로 베다구파문 막고 허잇들을 둘러매고 기박을 얻어 탔어 박수실란치로 먹고 바가지들 팔고 하다가 복신보이벼 그들을 모으자